านผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและกึ๊ดตึงหาจ๊าดนักเน่อเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมืองตางเจียงใหม่มหานคร แพร่ภาพออกอากาศจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ปิ๊กมาปะกับข้าเจ้าดีเจคำเพชรเจ้นเกยเน่อเจ้า ปิ๊กมาปะกั๋นในวันนี้วันดีจ๊าดนักเลย ตัดกับวันศุกร์ตี้ 2 เดือนกันยายน 2565 วันศุกร์นี้ก็ขอหื้อมีความสุขมากกว่าความสุขตี้ผ่านมาใดๆ เน่อเจ้า แต่เปิ้นว่าโลกเฮานั้นมันมีสองด้าน ถ้ามีความสุขก็ต้องมีความตุ๊กข์ ถ้ามีความตุ๊กข์ก็จะมีความสุขนะเจ้า จะใดจะใดข้าเจ้าก็ขอหื้อคุณผู้ชมมีความสุขมากกว่าความทุกข์นะเจ้า ความทุกข์ก็มีได้ แต่ขอหื้อมีน้อยกว่าความสุขอั้นเนาะ เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ปิ๊กมาปะกั๋นในวันศุกร์ก็เป๋นในช่วงของดีเจอู้ไปเรื่อย เรื่อยๆ หื้อได้สาระพ่อง บ่ได้สาระพ่อง กับดีเจปาแอ่วนะเจ้า วันนี้อู้จ๋ากั๋นไป ปากั๋นแอ่วตวยกั๋นแล้วกั๋นนะเจ้า คุณผู้ชมและคุณผู้ฟังอยากหื้อปาไปแอ่วตางใด เอิ้นจ๋ากั๋นมาได้นะเจ้า วันนี้ทีมงานเจียงใหม่มหานครเฮานั้นก็จะปาไปนอกสถานตี้เจ้นเกยละเจ้า จะปาไปตางใด เจิญเจ้า เจิญเจ้า กะเดี่ยวเฮาไปแอ่วตวยกั๋นเนาะ ไปดูรถดูลาก่อนกั๋นละกั๋น พร้อมตี้จะเดินท่าเดินทางกั๋นหรือยังนะเจ้าเนาะ อ้าว เปิ้นออกรถละเจ้า ไปเต๊อะ ไปแอ่วกั๋นเจ้า บนท้องถนนโดยทั่วไปนะเจ้า ถ้าเฮาแอ่วกั๋นตังในเวียง รถก็จะติด บ้านช่อง บ้านห้องหอ ก็จะมีก้าตึกหนาทึบเนาะ ตังเจียงใหม่มหานครนะเจ้า เปิ้นก็จะชอบปาเฮาไปแอ่วผ่อกอยธรรมชาติตี้บริสุทธิ์และก็สดสวยงดงามเนาะ จะเป๋นจาใด วันนี้เฮาจะลองตวยเปิ้นไปผ่อว่างามแต๊ก่อ บริสุทธิ์แต๊ก่อ ตี้ตังใด อำเภอใดของจังหวัดหยังนะเจ้าเนาะ คุณผู้ชมและคุณผู้ฟังเจ้า คุณผู้ชมอยากจะฮ่วมรายก๋านอู้จ๋ากำเมืองตังเจียงใหม่มหานครนั้น เจ้า ตั๊กตายกั๋นมาได้เนาะเจ้า จะเป๋นรัฐวิสาหกิจ ภาครัฐบาล เอกชนนะเจ้า ปี้น้องประชาชน นักเรียนนักศึกษามาอู้มาจ๋าตวยกั๋นได้นะเจ้าเนาะ ในวันนี้ก็วันศุกร์แล้ว ซึ่งเฮาจะมาอู้จ๋ากำเมืองกั๋นนั้น กู้วันจันทร์ วันอังคาร วันพุธ และวันพฤหัสบดี วันศุกร์นะเจ้า ก็คือ 1 สัปดาห์ปะกั๋นอยู่ 5 วัน จันทร์เถิงศุกร์นะเจ้า ปะกั๋นตังเพจเจียงใหม่มหานคร เฟซบุ๊กเจียงใหม่มหานครนะเจ้า ยูทูบเจียงใหม่มหานคร ย้อนดูภายหลังกั๋นก็ได้นะเจ้าเนาะ ติดต่อสอบถามรายละเอียดเพิ่มเติมกั๋นได้เน่อ กับทีมงานเจียงใหม่มหานครเจ้า จะติดต่อตี้คุณอ๋อ หรือว่าตี้คุณต้นอ้อก็ได้เจ้า 098 361 9199 เจ้า วันนี้ผ่อกอยแล้ว เปิ้นจะปาเฮาไปนอกสถานตี้เนาะ ตี้นี้ตี้ไหนหา ข้าเจ้าหันป้ายเขียวๆ หั้น อ้อ หนตางไปอำเภอจอมตอง ไปอำเภอฮอด ไปอำเภอแม่สะเรียง จังหวัดแม่ฮ่องสอน เอ๊ะ หรือว่าวันนี้เปิ้นจะปาเฮาไปแม่ฮ่องสอนแหมกา เอาละ เถิงหอนาฬิกาแล้วนะเจ้า ถ้าเฮาตรงไป อาหั้นก็จะไปอำเภอดอยเต่าเนาะ ถ้าเลี้ยวมาตางนี้ก็จะเป๋นไปอำเภออมก๋อย จังหวัดเจียงใหม่ เส้นตางตี้เฮามาตะกี้ เฮามาตางอำเภอจอมตอง จังหวัดเจียงใหม่เจ้า ท้องฟ้าก็มืดครึ้มลงเนาะ เจ้า คุณผู้ชมและคุณผู้ฟัง ดูแลฮักษาสุขภาพกั๋นเนาะ จะไปแอ่วใก้แอ่วไก๋จาใด ดูแลในเรื่องของรถลาตวยกั๋นละกั๋น ฝนฟ้าเนาะ หน้าฝนนี้นะเจ้า แต่ทีมงานเจียงใหม่มหานครเฮา จะปาไปแอ่วแบบสบายๆ เนาะเจ้า บ่มีรถติด บ่ต้องเสียค่าใจ๊จ่ายอะหยังนักเนาะ ไปผ่อกอยล้อบ้านเมืองตังนอกตังนานั้น อากาศดีแต๊ดีว่า เฮาไปผายปอด เฮาไปสูดอากาศบริสุทธิ์เจ้า ท้องฟ้าก็งามตะ สีฟ้าทอง โอ้โห เป๋นสีฟ้าแล้วก็มีสีทองแซมตวยเจ้า คุณผู้ชม ตวยไป ตวยไปเจ้า เปิ้นจะปาเฮาไปตังใดเนาะ คุณผู้ชมเจ้า ใจ๊รถใจ๊ถนนนี้เน้นกั๋นน้อยๆ ย้ำกั๋นตวยเนาะ ในเรื่องของก๋านมีน้ำใจ๋ อยากหื้อทุกคนมีน้ำใจ๋ตี้ดีงามหื้อกั๋นและกั๋นเจ้า บ่ว่าเฮาจะไปตังใดเนาะ รถลามันก็ค่อนข้างจะมีเต็มไปเหียหมด ถ้าเฮาบ่โจนเปิ้น เปิ้นก็จะโจนเฮา จะไปหื้อมันเกิดเหตุก๋ารณ์จาอี้เนาะ เฮาบ่ต้องโจนเปิ้นกะ เปิ้นก็บ่ต้องโจนเฮาเนาะเจ้า เมื่อตะวาวันซืนนี้นะ ข้าเจ้าหันจะๆ ปังหน้าตั๋วเก่าเลยเจ้า ขับรถไปดีๆ เนี่ย อู้ รถจนกั๋นสองคัน ก็ดังจะดังเหมือนกั๋นเนาะ แต่ก็บ่กึ๊ดว่าจะเถิงแก่ชีวิตได้นะเจ้า เห็นเปิ้นจ้วยกั๋นปั๊มหัวใจ๋ สุดท้ายเปิ้นก็ลาจากเฮาไป เหตุก๋ารณ์จาอี้ก็เป๋นตี้น่าเศร้าสลดเสียใจ๋ บ่อยากจะหื้อมีเกิดขึ้นบนท้องถนนบ้านเฮาเลยเนาะเจ้า เมื่อตะวานี้ก็เจ้นกั๋นเจ้า คุณผู้ชมเจ้า ข้าเจ้าขับรถไปดีๆ นะเจ้า เปิ้นก็ปุ้งขี่รถเครื่องมาจนท้ายรถใหญ่ของข้าเจ้า โอ้ กระเด็นกระดอนล่นลงไปผ่อ กั๋วเปิ้นเป๋นหยังเนาะ ลุกขึ้นมาได้ โอ้ เปิ้นว่าจะฟั่งไปหื้อกับข้าว ส่งกับข้าว อ๋อ เอ็นดูเปิ้นเนาะ บอกเปิ้นว่าจะไปก้อยอันฟั่งเน่อ กั๋นนี้ก้อยๆ ไป ถ้าไปโจนรถคันอื่นเนาะ เปิ้นอาจจะบ่อันอภัยหื้อกั๋นและกั๋นจาอี้ก็ได้เนาะเจ้าเนาะ บนท้องถนนบ่าเดี่ยวนี้ก็อันตรายละเจ้า ดีต้อนฮับเจ้า งามขนาดเจ้า คุณผู้ชมเจ้า ยินดีต้อนฮับเข้าสู่สวนสนบ่อแก้วนะเจ้า หรือว่าตี้นี่เป๋นสถานีทดลองปลูกพันธุ์ไม้บ่อแก้วนะเจ้า ตั้งอยู่ในอำเภอฮอด จังหวัดเจียงใหม่ หากผ่านไปยังถนนสายฮอดแม่สะเรียงเจ้า ตี้นี่ก็คือจุดแวะหลักตี้ต้องก้าวออกจากรถเนาะ เปื้อตี้จะได้แวะพักจากอาก๋านมืนโค้ง ผ่อนคลาย ถ่ายภาพตั๋วเก่า แล้วก็ป่าสนตี้เรียงรายเป๋นทิวทอดยาว ภายในสวนสนเจ้า มีถนนทอดผ่านเข้าสู่ดงสนสูงใหญ่ มีแสงแดดอ่อนๆ ในช่วงเช้าแล้วก็ช่วงเย็น เมื่อวานก็ตึงเย็นนะเจ้า เกิดเป๋นภาพตี้สุดแสนจะโรแมนติก ตี้คนตังหลายอดใจ๋บ่ได้แน่ๆ เลยเจ้า เจ้าหันก็ว่า งามแต๊งามว่า มาแอ่วมาชมมาผ่อมากอยเจ้า นักท่องเที่ยวก็ประปราย เพราะว่าในช่วงนี้เป๋นช่วงของฤดูฝนนะเจ้า งามก่อ งามก่อ ถ้าใผเปิงใจ๋ ตั๊กเข้ามาได้นะเจ้า ทีมงานเจียงใหม่มหานครปามาแอ่วในวันนี้เจ้า กับบรรยากาศสีเขียวตี้รายล้อมไปด้วยแมกไม้ทิวสนของจังหวัดเจียงใหม่บ้านเฮาเจ้า เป๋นเส้นตางระหว่างเจียงใหม่แม่สะเรียงนะเจ้า แม่สะเรียงเจียงใหม่เนาะ งามขนาด อันนี้เดินตาง เมื่อวานนะเจ้า ฝนมีพ่องบ่มีหลายนะเจ้า กำแดดกำฝน แต่อากาศจะบอกว่าเย็นสบายขนาดเลยเจ้า คุณผู้ชมเจ้า มาเต๊อะ มาแอ่ว มาแอ่วเมืองเหนือบ้านเฮาเจ้า มีตึงบ้านพักนะเจ้า มีตึงอาหารก๋านกิ๋น ความสะดวกความสบายนะเจ้า บ่แปงเนาะ บ่ว่าจะเป๋นตี้พัก บ่ว่าจะเป๋นก๋านเดินทาง สะดวกขนาดเลยเจ้า คุณผู้ชมเจ้า ตวยมาเน่อ หันก่อสวนสนบ่อแก้วบ้านเฮานี่บ่ดายเจ้า บ่ไก๋บ่ไก๋เนาะ เดินตางมากำเดียวก็เถิงเจ้า ได้ปอดสบายๆ ใผตี้อารมณ์บ่ดี มาตี้นี่นี่บอกได้เลยว่า โอ้ สุดยอด อารมณ์ดีเจ้า อย่างตี้เห็นในภาพนะ หื้อภาพบรรยายกั๋นแล้วกั๋นเจ้า เอาละเจ้า กะเดี๋ยวข้าเจ้าจะปาไปปะกับทีมงานสาวน้อยของเฮาแหมคนนึ่ง เดี๋ยวหื้อเปิ้นปาแอ่วแล้วก็แนะนำ แต่บอกซื่อๆ นะเจ้า สาวน้อยของเฮาคนนี้ เปิ้นก็มาเตื้อแรกเหมือนกั๋น เอาว่าหื้อภาพบรรยายกั๋นแล้วกั๋นนะเจ้าคุณผู้ชม บอกแล้วว่าบ่ใก้บ่ไก๋ สวนสนบ่อแก้ว อำเภอฮอดเจ้า หนตางไปแม่สะเรียง เวียงงาม ตั๊กมาเน่อ ใผใค่มาแอ่ว สถานตี้แอ่วบ้านเฮาเจ้า มีเปิดเลอะ เมืองเหนือบ้านเฮา อากาศเย็นสบาย รถก็บ่ติด งามก่อเจ้า มีความสุขแม่นก่อ ตวยมา ตวยมา นอนท่ามกลางขุนเขาเลยนะเจ้า อาบอุ่นไอของแมกไม้ สดชื่น สดชื่นขนาดเลย มีความสุขเจ้า มีความสุข เอาความสุขแบ่งปัน ส่งความสุขหื้อทุกคนเลยเน่อ ฮับความสุขไปตวยกั๋นเจ้า อยู่ตังใดกั๋นพ่อง ทักทายกั๋นมาหน่อย ทีมงานเจียงใหม่มหานครปามาแอ่ว สวนสนตี้บ่อแก้วเจ้า สวนสนบ่อแก้ว งามแต๊งามว่า ใผมีเต็นท์จะเอามากางเต็นท์นอนก็ได้ แต่ว่าช่วงนี้เป๋นหน้าฝนเนาะ เขาก็จะบ่เห็นมีเต็นท์นอน ถ้าเป๋นหน้าหนาวนะเจ้า แทบจะบ่มีทางเดินเลยเน่อ เพราะว่าเต็นท์จะจับจอง เปิงใจ๋ก่อเจ้า เปิงใจ๋ตวยมา ตวยมา เดี๋ยวเฮาไปตวยเซาะหาทีมงานของเฮาก่อนเนาะ เดี๋ยวมาหื้อเปิ้นปาแอ่ว ถึงแม้จะมีแสงพราวๆ นะเจ้า เป๋นแสงแดดพราวๆ แต่บอกได้เลยว่าอากาศตี้นี่เย็นสบายนะเจ้า อากาศเย็นสบายท่ามกลางต้นสนมากมายเลยเนาะ บ่ฮ้อนเลยเจ้า อากาศดีตลอดทั้งปี อากาศดีแต๊ดีว่าละ ตรงนี้ข้าเจ้าตึงขอย้ำเจ้า ธรรมชาติสวยงามแต๊ๆ อากาศสดชื่น สดชื่น ใค่หื้อมาตวยกั๋นขนาดเจ้า รายล้อมไปด้วยต้นสนแต๊ๆ เลยเนาะ มาหื้อได้เน่อเจ้า จะมาเวลาไหนก็ได้ เวลาเจ๊า เมื่อตอนเมื่อแลงมาเตียวเล่น เตียวแปลว่าเดินนะเจ้า พักผ่อนก็ดีเนาะ ถ่ายฮูปก็ได้ฟีลลิ่งขนาดเลยเจ้า สวนสนบ่อแก้วเจียงใหม่ ธรรมชาติล้วนๆ เลยเจ้า วันนี้จะไปไหนคะน้องพร อันนี้เขาเรียกว่าอะไรนะคะ สวนหลวงบ่อแก้ว แน่นอนว่าเราจะพาไปชม วันนี้เรามาในคอนเซ็ปต์ธรรมชาติค่ะ ดูจากเนี่ยก็มีสถานที่ที่คือจะดีมาก อากาศเย็นเงียบสงบร่มเย็น แล้วก็การเดินทางไม่ไกลค่ะ เดินทางสะดวก แถมทุกคนก็ยังชอบแคมปิ้ง ถ้าเหมาะสำหรับคนชอบแคมปิ้งมากเลยค่ะ ถ้าเกิดใครชอบแคมปิ้งอะไรอย่างนี้ก็ คิดว่าน่าจะมีรถบ้านให้เช่านะคะ ก็มาติดต่อที่นี่ได้ หรือว่าใครจะสะดวกเป็นห้องพัก ก็อาจจะต้องจองล่วงหน้ากันมาก่อน แต่ถ้าไม่ก็แนะนำว่าสามารถไปพักที่โรงแรมใกล้ๆ ได้ค่ะ สวยนะคะ ไม่ไกลจากป่าสนเลย ละแวกนี้มีที่เที่ยวเยอะมากเลยค่ะ เหมาะกับคนสายธรรมชาติ หรือว่าอาจจะเป็นคนแบบแบ็คแพ็ค หรือว่าไม่ว่าจะเป็นไทย หรือว่าต่างชาติ ก็เหมาะกับที่นี่ค่ะ อากาศดี แม้กระทั่งตอนกลางวันก็ดีค่ะ อยากลอยอะ ตายแล้ว ใช่ค่ะ ท่าสองเมือง เคยมาไหมคะ ไม่เคย ครั้งแรกเลย ใช่ ชอบอะไรที่นี่มาแล้ว อากาศดีค่ะ แล้วก็ต้นไม้แบบสวยมาก มุมไหนก็สวยค่ะ แล้วก็ท้องฟ้า ถ่ายอะไรก็สวย เดี๋ยวเราไปนอนที่ เดี๋ยวถ้ามา ถ้าตอนรับปริญญา เดี๋ยวพาไปนอนที่แถวเนี้ย จะมีแบบสวยมาก อ๋อ ที่เจ๊พาไป พระธาตุศรีจอม พระธาตุศรีจอมค่ะ ฟีลเหมือนอยู่แคนาดา ตรงไหนเหมือนแคนาดา ต้นสน แล้วก็อากาศในฤดูใบไม้ผลิ อันนี้จะถ่ายแบบหน้าชัดแต่หลังเบลอ ถ่ายแบบภาพยนตร์ น้องพลอยลองเอาแมสออกไหม ถ่ายเมื่อกี้ ข้างในมีอะไร มีอะไร ข้างในจะเป็นแคมป์ เป็นแค นเป๋นตี้พัก เป๋นสำนักงาน เป๋นอะไรอย่างเงี้ยค่ะ ของป่าไม้ มีห้องน้ำ มีอะไรค่ะ ปกติถ้ายังไม่ปิดเนี่ย เราก็ขับลองเข้าไปด้านในนู้นด้วยเลย มีวิว มีอะไรสวยๆ เขาปิดกี่โมง ไม่ไหว ใช่ นี่ก็แอบถ่าย แป๊บนึงนะคะ คือหนูอยากรู้อะ แต่บางทีมันดูก็เหมือนฮอกวอตส์ ฮอกวอตส์เลย ป่าแบบ ภาคอะไรวะ ภาคป่าต้องคำสาป สวยงาม อากาศเย็น ฟีลแฮร์รี่พอตเตอร์ หรือถ้าใครแบบชอบเทพเจ้าธอร์ก็จะ อาจจะเห็นธอร์วิ่ง เทพเจ้าธอร์วิ่งในนี้ก็ได้นะคะ ทางแบบเหมาะกับเทพเจ้าธอร์วิ่งมาก ชื่อวอลลี่นะคะ วันนี้เราจะมาพาชมป่าฮอกวอตส์ค่ะ อารมณ์เหมือนอยู่ฮอกวอตส์ตอนกลางวันเลยค่ะ สวยงาม อากาศเย็น แต่เสียดายเราไม่เจอแฮกริดแค่นั้นเองค่ะ แนะนำนะคะ จะมาแบบถ่ายรูปเรียนเล่น หรือเป็นนักศึกษาปี 1 แล้วมาเที่ยวเล่นที่นี่ก็เดินทางสะดวกค่ะ ง่าย ไม่มีหลงแน่นอนค่ะ แนะนำว่ามาช่วงกลางวันนะคะ หรือว่าช่วงเย็นๆ ประมาณบ่าย 2 บ่าย 3 ก็ได้ค่ะ มาก่อนเวลา 4 โมงนะคะ ช่วงเวลาราชการค่ะ ค่ะ สวัสดีค่ะ ชื่อพลอยนะคะ ที่นี่เป็นป่าสน สวยมาก ดูจากวิวแล้วก็ฟีลแล้วอากาศเย็นสบาย อันนี้ช่วงปกติ ช่วงเดือนนี้ก็เหมาะกับการเที่ยวดีค่ะ อากาศเย็นเหมือนอยู่ฟีลแคนาดาเลยค่ะ ถามว่าเคยไปไหม ไม่ค่ะ แต่รู้สึกว่าฟีลเดียวกันเลยค่ะ จะมาถ่ายรูป ถ่ายรับปริญญา ถ่ายพรีเวดดิ้ง ทุกอย่างดีมากเลยค่ะ แนะนำว่ามาก่อน 4 โมงค่ะ จะดีที่สุดค่ะ มากี่ครั้งแล้วคะ มาที่นี่ครั้งแรกเลยค่ะ แล้วคิดว่าจะมาอีก มาอีกแน่นอนค่ะ นี่คือสถานที่พักผ่อน จริงๆ แล้วก็จะไม่ได้เข้ามาหรอก เปิดได้ไหมคะ ดีดี แต่พอตั้งกล้องแล้วแบบเขา เขาก็จะเขิน เออ จะเกรง เพราะหนูแบบไม่ได้คิดคอนเซ็ปต์อะไรมาก่อน ก็เลยแบบ ก็แนะนำตามใจไปเลย ตามโหมดเล่น ถ่ายหนัง ถ่ายรายการ ถ่ายวาไรตี้ เหมาะเลยค่ะ ใครที่ชอบฟีลเกาหลีก็เหมาะ ถ้าเกิดใครเคยดู Today One Night อันนี้ไม่ได้โฆษณานะคะ แต่ว่าเหมาะมากเลยค่ะ Today One Night จะชอบป่าแบบนี้ แต่ถ้าเกิดเขาเหมาะ เขาเปิดให้แคมปิ้งก็จะดีมากเลยค่ะ เหมาะกับแคมปิ้ง แต่ถ้ามาแล้วก็ช่วยอนุรักษ์สถานที่ด้วยนะคะ อย่าโยนขยะอะไรอย่างนี้ เพื่อมันจะได้สวยงาม แล้วก็มาเที่ยวกันบ่อยๆ ได้ กางเต็นท์ก็เป็นนี่เลย เฉยๆ ไม่ได้เอาแบบคิดตังค์อะ เข้าใจปะ ทำภาษาคนชอบเที่ยว ใช่ค่ะ ก็ได้อยู่ปะ โพสต์รูปเหมือนเที่ยว เก่งมากเลย ขอบคุณน้องพลอยมากๆ นะคะ โอกาสหน้าให้น้องพลอยมาพาแอ่วแหมนะเจ้าคุณผู้ชม ขอบคุณน้องพลอยแล้วก็ทีมงานเจียงใหม่มหานคร ขอบคุณคุณผู้ชมที่ฮักทุกคนทุกท่านนะเจ้า จะใดอย่าลืมกดไลค์ กดแชร์ กดติดตาม กดเป็นกำลังใจหื้อหมู่เฮาตังเจียงใหม่มหานครตวยนะเจ้า เดี๋ยวโอกาสหน้าเฮาจะปากั๋นมาแอ่ว จะปากั๋นไปแอ่วตี้ไหน ก็เดี๋ยวจะแจ้งหื้อคุณผู้ชมได้ฮับฟังนะเจ้า แล้วก็จะได้ติดตามไปตวยกั๋น และท่านใดตี้สนใจ๋นะเจ้า คอมเมนต์เข้ามาก็ได้นะเจ้า รีเควสต์เข้ามาได้นะเจ้าเนาะ ติดต่อสอบถามเพิ่มเติมได้กับทีมงานเจียงใหม่มหานครนะเจ้า ติดต่อตี้ดีเจอ๋อ หรือว่าจะเป๋นตี้ดีเจต้นอ้อ หรือว่าจะเป๋นตี้ทีมงานเจียงใหม่มหานครของเฮาได้กู้คนเลยเจ้า สำหรับวันนี้ก็เดี๋ยวเฮาเดินทางกลับไปห้องส่งกั๋นก่อนนะเจ้า เดี๋ยวปะกั๋นตี้ห้องส่ง หรือตี้ตั้งของสถานีวิทยุเจียงใหม่มหานครตี้วังสิงห์คำเจ้า แอ่วม่วนขนาดเลยนะเจ้า คุณผู้ชมเจ้า เสียดายเวลาเฮาหมดแหมแล้ว บ่เป๋นหยังเน่อเจ้า อย่าลืมติดต๋ามชมเน่อ กู้วันจันทร์เถิงวันศุกร์กับรายก๋านเจียงใหม่มหานครนะเจ้า อู้จ๋ากำเมืองกับข้าเจ้าดีเจคำเพชรลาวนะเจ้า กู้วันพฤหัสและวันศุกร์นั้น เฮาก็จะมีเรื่องราวดีๆ นะเจ้า ปาคุณผู้ชมไปแอ่ว ไปผ่อ ไปกอยนะเจ้า ในช่วงของดีเจอู้ไปเรื่อย และดีเจปาแอ่ว ส่วนวันจันทร์ วันอังคาร วันพุธนั้น ก็มีเรื่องราวดีๆ แล้วก็มีสาระแต๊ๆ เลย อยากหื้อคุณผู้ชมของเฮาได้ติดต๋ามฮับฟังในเรื่องของก๋านผลิตรายก๋านตังเจียงใหม่มหานครเจ้า ท่านผู้ฟังและคุณผู้ชมท่านใดเนาะ อยากจะฮ่วมรายก๋านนะเจ้า สนใจ๋อยากจะฮ่วมรายก๋าน หรือบริษัทห้างร้านเจ้าของผลิตภัณฑ์เนาะ ต้องก๋านนำเสนอรีวิวสินค้า ติดต่อทีมงานเจียงใหม่มหานครได้นะเจ้า ติดต่อได้ตี้คุณอ๋อ 092 262 5244 หรือติดต่อตี้คุณต้นอ้อ 098 361 9199 เจ้า และวันนี้ข้าเจ้าขอขอบคุณ พระอาจารย์รัตน์ รัตนญาโณ พุทธอุทยาน สวนบูรณรักษ์ธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ คุณผู้ชมและคุณผู้ฟังท่านใดสนใจ๋ ขออุปกรณ์ฝึกเฮียนสมาธิได้เน่อ เปิ้นส่งหื้อฟรีตวยเน่อเจ้า โทรไปสอบถามรายละเอียดและสมัครเฮียนได้ตี้ 098-0364-744 ได้กู้วันเจ้า 8 โมงเมื่อเจ๊า เถิง 4 โมงเมื่อแลงเจ้า และขอขอบคุณโรงแรมแม่สะเรียงเวียงงามนะเจ้า เปิดบริการตลอด 24 ชั่วโมงเจ้า โทรสำรองจองห้องพักได้ตี้ 053-621-444 ขอขอบคุณน้ำผึ้งแท้ น้ำผึ้งตราสารวิน น้ำผึ้งจากธรรมชาติ 100% นะเจ้า ด้วยเลขสารระบบอาหาร 1320566260022 บริการส่งทั่วไทยนะเจ้า คุณผู้ชม อู้เรื่องของน้ำผึ้งแท้ น้ำผึ้งตราสารวินจากธรรมชาตินี้นะเจ้า สรรพคุณจ้วยปรับสมดุลร่างกาย เจ้นเดียวกับสารอาหารตี้พบในผักใบเขียว เพราะในน้ำผึ้งเจ้ามีแร่ธาตุต่างๆ ตี้จ๋ำเป๋นต่อร่างกาย จ้วยไปซ่อมแซมร่างกาย ส่วนตี้สึกหรอ บำรุงโลหิต มีประโยชน์ต่อสุขภาพ จ้วยชะลอความเสื่อมของเซลล์ สำหรับผู้ตี้มีปัญหาสุขภาพ และผู้รักสุขภาพ สนใจ๋จะใดนะเจ้า สอบถามรายละเอียดเพิ่มเติมได้เนาะ เรื่องของน้ำผึ้งแท้ น้ำผึ้งตราสารวิน ตี้ห้างหุ้นส่วนจำกัดแม่สะเรียงแอดเวอร์ไทซิ่ง 098-773-9789 เจ้า และขอขอบคุณผลิตภัณฑ์ดีโลพลัสนะเจ้า ดีโลพลัส ผสมสารสกัดจากเมล็ดหลินจือเจ้า สวยใส หุ่นกระชับ ขับถ่ายคล่อง ต้องดีโลพลัส สูตรล้างสารพิษ ดักจับไขมัน บำรุงผิว วิธีกิ๋นก็ง่ายนะเจ้า ละลายในแก้วเนาะ นึ่งซองกับน้ำนึ่งแก้ว น้ำธรรมดานะเจ้า หรือว่าจะเป๋นน้ำเย็นก็ได้ ก๋นหื้อละลายเนาะ แล้วก็ดื่มได้ทันทีเลย สารสกัดจากเมล็ดหลินจือ โคโตซาน ปูอลาสก้า ผลไม้สกัดนะเจ้า สารสกัดจากเบอร์รี่ ข้าวสาลี ผักขม อัลฟา เจ้า เป๋นผลิตภัณฑ์ตี้ดีเสริมอาหารดีโลพลัส ตี้มีเส้นใยจากผักและผลไม้หลากหลายชนิดเจ้า มีก๋านเผาผลาญตี้ดีเพื่อสุขภาพร่างกายของเฮาเนาะ เหมาะสำหรับทุกสภาพร่างกายตวย ประสิทธิภาพการทำงานของระบบการย่อยก็จะดีขึ้น โทรถามได้เนาะเจ้า 097-369-9442 เจ้า ข้าเจ้าขอขอบคุณผ้าพิธีกรหญิงนะเจ้า จากร้านผ้าปื๊นเมืองชุดไทยใหญ่ โทรถามได้นะเจ้า จำหน่ายปลีกและส่งตี้ 081-191-7338 เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า อย่าลืมนะเจ้า ท่านใดตี้สนใจ๋อยากจะฮ่วมรายก๋าน บ่ว่าจะเป๋นหน่วยงานภาครัฐ ภาครัฐวิสาหกิจ ภาคเอกชน ปี้น้องประชาชน น้องๆ นักเรียน นักศึกษา นักท่องเที่ยวนะเจ้า จะอยู่ต่างประเทศ ในประเทศ อยู่ส่วนใด ส่วนใดของประเทศไทยเฮา เอิ้นจ๋ากั๋นมานะเจ้า จะได้มาอู้มาจ๋าตวยกั๋นตี้รายก๋านอู้จ๋ากำเมือง ตางเจียงใหม่มหานครเจ้า แพร่ภาพออกอากาศจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่ สำหรับวันนี้หมดเวลาลงซะแล้วเจ้า ก็ขอขอบพระคุณ คุณผู้ชมตี้ฮักทุกคนทุกท่านนะเจ้า ในวันนี้หมดเวลาลงเหียแล้ว ในวันจันทร์เฮาจะปิ๊กมาปะกั๋นแหมใหม่นะเจ้า วันจันทร์เวลา 2 ทุ่มตรงนะเจ้า มาอู้มาจ๋ากำเมืองตวยกั๋นตี้นี่ สำหรับค่ำคืนนี้นั้น ข้าเจ้าขอหื้อคุณผู้ชมและคุณผู้ฟังทุกคนทุกท่าน นอนหลับฝันดี ราตรีสวัสดิ์เจ้า สถานีวิทยุเจียงใหม่มหานคร 107.25 เมกะเฮิรตซ์ ขอแสดงความห่วงใยและเป๋นก๋ำลังใจ๋หื้อทุกท่านในช่วงการระบาดของโรคโควิด-19 ในครั้งนี้ เพื่อลดความเสี่ยง ควรสวมหน้ากากอนามัยทุกครั้ง ล้างมือเป๋นประจ๋ำ ขอหื้ออยู่ตี้บ้านหื้อนักตี้สุด ด้วยความปรารถนาดีจากหมู่เฮาจาวเจียงใหม่มหานคร สนับสนุนโดย กาแฟโกแม็กคอฟฟี่ และโรงแรมแม่สะเรียงเวียงงาม โทร 053 621 444 และ 081 595 2883 เราจะฝ่าฟัน